హాయ్ వ్యూవర్స్, వెల్కమ్ టు ఆర్ఎస్ టెక్ అండ్ వ్లాగ్స్. ఈరోజు సెమీ ఆటోమేటిక్ వాషింగ్ మిషన్ ఆటోమేటిక్గా వాటర్ లీక్ అయిపోతుంది అన్న కంప్లైంట్ ఇచ్చేసాము. చూసారు కదా, డ్రైన్లో నుంచి లోన్ వాటర్ వేయగానే ఆ విధంగా వాటర్ లీక్ అయిపోతుంది. దానికి ముందుగా బ్యాక్ సైడ్ ఆ ప్యానల్ అనేది ఓపెన్ చేసుకొని అక్కడ ఒక డ్రైన్ పైప్ నుంచి వాటర్ వెళ్ళి డ్రైన్ ఉంటుందన్నమాట. అది బ్లాక్ అయిపోవడం వల్ల ఈ వాటర్ లీక్ కంప్లైంట్ అనేది వస్తుంది. దాన్ని ఓపెన్ చేసుకోవాలి. ఆ విధంగా ఓపెన్ చేసుకొని చూసారు కదా, డస్ట్ అనేది బ్లాక్ అయిపోయింది. పిన్నిస్లో అన్ని లోన్ ఉండిపోవడం వల్ల అందులో నుంచి ప్రాపర్గా బుష్ అనేది క్లోజ్ అవ్వకపోవడం వల్ల వాటర్ లీకేజ్ అనేది అవుతుంది. దాన్ని ఆ విధంగా క్లీన్ చేసుకుని పెట్టుకోవాలి. ఇప్పుడు వాటర్ వేసి చూసాము, చూడండి, వాటర్ వేసాము.